한 번의 사랑 한 번의 사랑이라는 시를 읽어드렸는데요. 가장 하고픈 말이기도 하고 가장 듣고 싶은 말, 그 단어를 우리는 사랑이라고 합니다. 말만 들어도 가슴은 설레고 뛰지만 어떨 때는 그 단어에 가슴이 무너지고 먼지가 되어 흩어집니다. 행복도 되고 불행도 되는 사랑, 사랑은 고귀하고 소중한 것, 그 사랑은 한 번이면 좋갑니다. 죽음보다도 지나고 전쟁보다도 치열한 사랑, 한 번도 힘든 것이 사랑입니다. 여러 날 당신을 생각하면서 지시해온 날들, 그 날들이 전혀 아깝지가 않습니다. 내 사랑만 이루어진다면 이 몽뚱아리 바람에 갈갈이 흩어져도 웃으면서 사라지렵니다. 오늘은 한 번의 사랑이라는 시를 읽어드렸습니다. 감사합니다.